দই দিয়া, আর সাথে আছে পাউডার মিল্ক, আর আছে আইসক্রিম। অনেক গরম, গরমর মাঝে এইভাবে ঠান্ডা জিনিস খাইলে আসলে অনেক মজা লাগে। Everyone, welcome to Hamida Shohana vlog. So সকল কিতা খবর, ভালা আছইন নি? আলহামদুলিল্লাহ, আমি অনেক অনেক ভালা আছি। আবারও বরাবর মতন লন্ডনর লাইফর কিছু অংশ আপনার সাথে শেয়ার করাম। সো এই তো লন্ডনর লাইফ বলতে কিতা, বাংলাদেশ থাকি আসলাম, আসার পরে আবারও আমরার বন্দি জীবন, কিছু ভিডিও আপনার সাথে শেয়ার করাম বন্দি জীবনর, যে রান্না বান্না এগুলা নিয়া আসলে। তো বন্দি জীবন বলতে যে ঘরর মাঝে আমরা বইয়া খানি আর লাইক ছেলে মেয়েরে লুক আফটার করা ছাড়া আর তো কুন্তা নাই। সো এখন আমি হাসি উঠে, কারণ অনেক দিন আসলে রান্না বান্না করছি না, আজকে ফার্স্ট রান্না বান্না করলাম। আর কিছু ইফতারর লাগি আমি বানাইলাম দুইটা item. So only দুইটার রেসিপির মতন আমি আপনার সাথে শেয়ার করাম। আমি একটা রেসিপি শেয়ার করাম। সো এটার মাঝে দেখতা পাররা, এখানোর মাঝে কতগুলা কিমা আছে, মিট কিমা। তো এই কিমাগুলা আমি বয়েল কইরা দই অইয়া রাখিলাইছি, দেখতা পাররা অত সুন্দর অইছে বয়েল করার পরে। আর এখানে চিকেনর উইংস দেখরা, আমি ফ্রাই চিকেন করতাম, আমার ছেলে মেয়ে তারা খাইতা চাইরা। সো ফ্রাই চিকেনর আমি রেডিমেড যে মিক্সচার, যে পাউডারটা আমি ওটা আনছি, এটা অইলো 3.99, সোনালী সুপার মার্কেট থাকি, কালকে গেছলাম বার্মিংহামও। সো ওই কিছু আনলাম। তো আজকে ওটা দিয়া আমি পাই বানাইমু। I hope আপনার কাছে ভালা লাগবো। আর আজকের পাই আমি মাশ পটেটো ওগুলা দিয়া বানাইমু। সো মাশ পটেটো আমি কোন কিতার ব্র্যান্ডর আমি আনছি, আমি আপনারারে দেখাইরাম। আমি রেডিমেড মাশ, এটা দেখতা পাররা, এটা আইসল্যান্ডর 1 পাউন্ড এক প্যাকেট। সো এটা অনলি মাইক্রোওভেনও গরম করিলে কিতা অই যিবো, মাশ অই যিবো। তো আমি কইছিলাম ভালা এটা আলু পাইলে আনবার লাগি, কই নিজর আত দি মাশ করমুনে আলুরে। এরপরে জিনিসটা পাও না, তে পাউডারর যে একটা আনিলাই, বাট আমার মেয়ে পাইছইন না, কইরা দে মা আমরা একটা পাইছি তা আনিলাই। সো আমি কই ওকে দেন ফাইন, ওটা কোনোদিন ট্রাই করছি না, আজকে ট্রাই করিলাইমু। সো ওটারে আমি পয়লা আমি কিমাগুলারে একটু বিরান করিলাই, কারির মতন বানাইলাই, তারপরে আমি আপনারারে দেখাইরাম। আর ঝটফট কিতা দেই ওগুলা আমি দেখাই, ইনশাল্লাহ ভালা লাগবো আপনার কাছে। আর আমার গলাটা গেছে গিয়ে, গলা এখনো ঠিক অইছে না। এদিকে আমি হান্ডি বওয়াইলাইছি, এখন আগুনও দিলাই। আর দেশ থাকি আওয়ার পরে আমি আমার কুকিং কুন্তাউ দেখাইছি না, দেখাইরাম না। অসুস্থ লই আসলে করতে আমার জানে মানে না। যেগুলা আমি রেকর্ড করি আনছি দেশ থাকি, ওগুলা আপনারার সাথে শেয়ার করাম। So I hope সকলর ভালা লাগবো। এখন আমি তেল দিলাই। বিসমিল্লাহির রহমানির রহিম। আমি একবারে অল্প করিয়া তেল দিমু। তো এখানে দেখউক্কা তেজপাতা আর পিয়াজ আর রসুন, আদা আমি গ্রাইন্ড কইরা, কাটিয়া উঠিয়া সকলতা কইরা রাখিলাইছি। সো এখন আমি তেলর মাঝে দিলাইমু এক এক করিয়া। আজকে আতো করিয়া আমি রেকর্ড করাম স্ট্যান্ড ছাড়া। আর এগুলার মাঝে আমি গরম মশলা যেটা ওগু দিমু, বাট আমি হোল যেটা কি আস্ত যেটা আমি এগুলা দিলাম না, কারণ আমি পাই বানাইতাম যেহেতু। আর ছোটো কিমার মাঝে আমি ট্রাই করি সবসময় পাউডারটা ইউজ করতাম আস্ত থাকি। আস্তটা দিলে আমার ছেলে মেয়ের কামড়ো পড়ি গেলে বুঝতা তো পাররা, তারা বাদে আর খাইতেও চায় না। এখন আমি ও পেঁয়াজের সাথে সাথে কিন্তু আমার কিমাগুলা আস্তা দিলাইমু। দিয়া ভালো করে নাড়াচাড়া করে নিব। সল্ট দিই, একদম অল্প দিলাম, দরকার লাগলে আমি পরে দিলাম। আর আর এদিকে মশলা আমি দেখউক্কা কিতা কিতা লইছি, half teaspoon chilli powder, half teaspoon জিরা powder, half teaspoon হলদি powder, half teaspoon ধনিয়া পাউডার, আর 2 টিস্পুন মিক্স কারি পাউডার। আর গরম মশলা পাউডার আমি এখনো দিছি না, আর লাইক আমার অলমোস্ট কুক হওয়ার পরে তারপরে আমি গরম মশলা পাউডার দিমু। সো এখন আমি দেখাই আমার কিমার অবস্থা কিতা অইল। আর এখন আমি পানি দিছিলাম, এবার আর দেখাইছি না। সো তো দেখউক্কা, আমি ও মশলা সবগুলো আমি দিলাইলাম। সো আমার পুরা কুক হওয়ার পরে আপনারারে দেখাইলাম। এখন আমি দেখতে নিলাম কি। তো এই তো দেখউক্কা, আমার মশলা দেওয়ার পরে পুরা কুক হয়ে গেছে। এখন আমি যে আপনারারে কইছিলাম সামান্য গরম মশলার পাউডার দিমু, সো 1 টিস্পুনর মতন আমি গরম মশলার পাউডার দিলাইরাম। আমার কারিটা পুরো হয়ে গেছে। দিয়া আবার ভালো করি লাইরা চাইরা। আর কুকার আমার একবারে স্লো, কারণ তল ধরি লাইব, আমি অফ করি লাইব। রেডি হয়ে গেছে মিটর কিমা। আর একটা জিনিস আমি ভুল করি লাইছি, দেখাইছি না। আমি একটার মাঝে ডমিনো সস দিছিলাম, তো টমেটো সস যেটা আমরা পাইর মাঝে কি পাস্তা সস যেটা সবসময় খাই, ওটা আমি দেখাইতাম ভুলি লাইছি, লাজানিয়া সস। তো ও সস আমি দিছিলাম, টমেটো সস, একটু লাল হইছে কালার। আর এখন যে আমার আইসল্যান্ডর মাশ পটেটো দেখউক্কা, আমি মাইক্রোওভেনো হারাইয়া মাশ করি লাইছি। এখন আমার মেয়ে একটু সেট কইরা নিরা, রেডি করা। আর এদিকে আমি একটু গ্রেট কইরা নিরাম চিজ। সো এখন আমার মেয়ে করবা রেডি। দিলাম। থোড়া দিমু, খালি just spread করতে। Just for mashed potato, like, crumble it along. So it comes cleanly cut off by. High, ready. এখন বার করি দেখি। বিসমিল্লাহ, মাশাআল্লাহ, খুব সুন্দর হইছে। এই তো। মাশাআল্লাহ, দেখতে অনেক সুন্দর লাগে, আর খাইতে তো অবশ্যই মাশাআল্লাহ ইয়ামি ইয়ামি হইছে। তো কিভাবে হইল আমার মেয়ে বানাইছইন, অবশ্যই আপনারা কমেন্টর মাধ্যমে জানাইবা। মাশাআল্লাহ, দেখউক্কা, আমি এখন টেবুলো লইয়া আইছি, রেডি। তো এখানে আমার ফ্রাই চিকেন দেখউক্কা, মাশাআল্লাহ, খুব সুন্দর হইছে। আর অল্প করি কয় টুকরা চিপস আছে, তো আমি সাইডে দি দিলাইছি, কই দেখতে সুন্দর লাগবো। অনেক ইয়ামি টেস্টি একটা ঘ্রাণ বারইছে চিকেন থাকি। আর আমি আসলে অনেকদিন ধরি খাইছি না, তো আমার যে ক্রেভিং করে খাইবার লাগি। আর এদিকে আমার পাই রেডি, এখন আমি কাটিয়া লইলাই। বিসমিল্লাহ। তো উড়া তাড়া করিয়া আমি স্পুন দিয়া কাটরাম, কাটতাম আছলাম নাইফ দিয়া, কারণ অত পেটো ভুক লাগছিল। আমার মেয়ে আছলা রোজা, তো তানর লাগিও বানাইলাম, আর সবাই মিল্লা খাইতাম চাইছি উড়া তাড়া করিয়া। তো I hope সকলর কাছে ভালা লাগছে। আর এই ভিডিওতে আছে আমার আম্মার আতর একটা রেসিপি, একটা ডিজার্টর recipe. I hope সকলর কাছে ভালা লাগবো। তো চলউক্কা, আইউক্কা যাইগি আবারও বাংলাদেশ গিয়া একটা ডিজার্ট আপনারারে দেখাইয়া আবার আইমুনে লন্ডন। সো আসলে আমি জোক করলাম, আমার আসলে ভালা লাগে না, আমার হাজবেন্ড তো অসুস্থ। তো আমি কালকে আবারও তানরে হসপিটাল লইয়া গেছিলাম, পাও ফুলি গেছিল। তো আসলে দোয়া করবা, জানি না, মেবি তা মেডিসিনে করে, অনেক পাওয়ারফুল মেডিসিন অকল দিছে। অনো আস্তে আস্তে ঠিক অইরা আমার হাজবেন্ড, বাট আটা চলাফেরা এগুলা কি একবারে স্লো। তো সবটা মিলাই আলহামদুলিল্লাহ ভালা আছি মোটামুটি আর কি। তো চলউক্কা আবারও যাইগি বাংলাদেশ গিয়া আপনারারে দেখাই আনিলাই আমার আম্মায় কিতা বানাইরা। বিকালে খাইমু। তার নাম কিতা আম্মা? সিরা। কলা দিয়া আর খই দিয়া আর দুধ দিয়া। হ্যাঁ? থুড়া চিনি দিমু। নাইকল দিয়া মজা লাগে। নাই। কই আছে? এটা, এটা। তো, কও না। দাও, পানি দাও আরো। আম্মা, ওগুন চুলাইয়া দাও পারা। অনো দাও। আইসক্রিম যেন ছোট ছোট আইজো। আইসক্রিমও দিমু খইর সাথে আর চিড়ার সাথে। আম্মায় মাখাইতায় নি? মাখাইলা তে। ধরো, ওগুন খুলো। আরো লাগবো দুধ। আমি না, আরো দুধ লাগবো। ওগুন ফালাও। ওখানটা ফালা দিত। ধরো। এটা তো দরকার নাই। না, এগুন হরাইলাম। ওগুন দাও। এগুন দিমু বাদে মাখানি ইয়ারলে। আরো ধরা লাগবো দুধ। লিকুইড দুধ অইলে আরো ভালো অইবো। আমার আম্মা চিড়া মাখাইরা আমার দাদুর রেসিপি। বাট একটা জিনিস missing, coconut missing. ও মা, নাইকল মিসিং নু? দাদা তো নাইকল দিয়া করতা। নাইকল মনে নাই। এখন তো নাইকল নাই। বাদে মুছা দিবাই। আইসক্রিম দর। সো, মিলাদরেও তো উনো, উনো সাইডটাত লো মা বলাইয়া। আচ্ছা, থাক। বাদে নিবায় উনো, উনো তো আগে। উনো আইয়া খাইবা নে। উনো দিলাও আব্বার লাগি থুড়া। সে দিও না, মিঠা অইবো। শেষ, আমরার চিড়া মাখানি শেষ। এখন আমরা বিকালর নাস্তা এগুলা কররাম। চিড়া আর খই দিয়া, আর সাথে আছে পাউডার মিল্ক, আর আছে আইসক্রিম। অনেক গরম, গরমর মাঝে এইভাবে ঠান্ডা জিনিস খাইলে আসলে অনেক মজা লাগে। তো আপনারা খাইবা আর দোয়া করবা আমার আম্মার লাগি, আমার দাদুর লাগি, আমার আব্বার লাগি। তো এখন আমরা সবাই মিলা খাইলিমু আর এনজয় করমু। আসসালামু আলাইকুম, আল্লাহ হাফেজ।